మూవీ చూశానండి. వెరీ జెన్యూన్ ఫిల్మ్. మహేంద్ర గారు చాలా బాగా చేశారు. చాలా సిన్సియర్గా చేశారు. సో అప్పటి కాలంలో తెలంగాణలో ఎలాగైతే ఉంటుందో అది యాజ్ ఇట్ ఈస్గా రిఫ్లెక్ట్ అయింది ఫిల్మ్లో. అండ్ ఆనంద్ వాజ్ ఫెంటాస్టిక్. అండ్ శివాత్మిక గురించి చెప్పక్కర్లేదు. షీ వాజ్ అంటే లైక్ పూర్తిందని కాదు కానీ చాలా చాలా బాగా చేశారు ఇద్దరు. దే వర్ వెరీ న్యాచురల్. అంటే ఆనంద్ అయితే కనుక అసలు రాజు క్యారెక్టర్ అంటే ఆనంద్ అనిపించట్లేదు అనమాట. ఇట్స్ లైక్ రాజులాగే అనిపించాడు. సో ఇట్ వాజ్ రియలీ న్యాచురల్. ఇద్దరు చాలా బాగా చేశారు. మెయిన్ లీడ్సే కాకుండా మిగిలిన చిన్న చిన్న క్యారెక్టర్స్ చేసిన వాళ్ళందరూ అంటే ఆల్మోస్ట్ మనం ఎక్స్ట్రాస్ అంటాం కదా, జూనియర్ ఆర్టిస్టులు అనేవాళ్ళు ఎవరు లేరు. అందరూ ఫెంటాస్టిక్గా పర్ఫామ్ చేశారు. అండ్ మ్యూజిక్ చాలా బాగుండింది. దట్ సిగ్నేచర్ ట్యూన్ వాజ్ రియలీ నైస్. అండ్ సినిమాటోగ్రఫీ చాలా బాగుంది. సో ఓవరాల్గా వీ ఆల్ హ్యావ్ టు అప్రిషియేట్ మహేంద్ర గారు ఫర్ డూయింగ్ సంథింగ్ లైక్ దిస్. సో ఈ టైంలో అంటే మేమందరం కమర్షియల్ సినిమా వెనకాల పడతామంటే కనుక చాలా జెన్యూన్గా సిన్సియర్గా ఫిల్మ్ చేశారు. సో ఐఎమ్ రియలీ హ్యాపీ for watching this film, and I really wish Shivatmika, Anand, Mahendra garu and Madhur Sridhar garu and everyone, Big Ben, Yashrangneni garu, that this film will work అని చెప్పి genuine గా I wish them, and thank you so much.